ވީޓީވީގެ އަންހެން މުވައްޒަފުންނަށް ކުރިއަށް ގެންދިޔަ ވުމަންސް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވީޓީވީ ހޯދައިފި. ހުކުރު ދުވަހުގެ ރޭ ހެންވޭރު ދަނޑުގަ ކުރިއަށްދިޔަ މި މުބާރާތުގަ ވީޓީވީގެ އެކި ޑިޕާޓްމަންޓްތަކުގަ މަސައްކަތްކުރާ އަންހެން މުވައްޒަފުން ވަނީ ބައިވެރިވެފަ. ވީއެފްއެމްއާ ވީޓީވީ އަދި ވީ ސްޕޯޓްސް ވާދަކުރި މުބާރާތުގެ ޗެމްޕިއަންކަން ވީޓީވީ ހޯދީ ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ، ވީ ސްޕޯޓްސްއާ ވާދަކޮށް 3-0ގެ ނަތީޖާއަކުން މޮޅުވެގެން. މުބާރާތުގެ ފުރަތަމަ މެޗުގަ ވީޓީވީއާ ވީއެފްއެމް ވާދަކޮށް 6-0ގެ ތަފާތު ބޮޑު ނަތީޖާއަކުން ކާމިޔާބުކުރީ ވީޓީވީ. ދެވަނަ މެޗުގަ ވީޓީވީއާ ވީ ސްޕޯޓްސް ވާދަކޮށް 6-0ގެ ނަތީޖާއަކުން ކާމިޔާބުކުރީ ވީޓީވީ. ތިންވަނަ މެޗުގަ ވީ ސްޕޯޓްސްއާ ވީއެފްއެމް ވާދަކޮށް 1-0ގެ ނަތީޖާއަކުން ކާމިޔާބުކުރީ ވީ ސްޕޯޓްސް. ފައިނަލް މެޗުގަ ވާދަވެރި ކުޅުމެއް ފެނިގެން ދިޔައިރު، މި މެޗު ވީޓީވީ ކާމިޔާބުކުރީ 3-0ގެ ނަތީޖާއަކުން. ފައިނަލް މެޗުގަ ސުވޭދާ ހުސެން ދެ ލަނޑު ކާމިޔާބުކުރިއިރު، ސައްމޫނާ ސަމީރު އެއް ލަނޑު ކާމިޔާބުކުރި. މުބާރާތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން މުބާރާތުގަ ވާދަކުރި ސްޓާފުން ބުނީ، މިއީ ވަރަށް މަޖާ މުބާރާތެއް ކަމަށާ، މުބާރާތުގެ ސަބަބުން އެކި ޑިޕާޓްމަންޓުތަކާ މަސައްކަތްކުރާ މުވައްޒަފުންގެ މެދުގަ އެކުވެރިކަން އިތުރުވެގެން ގޮސްފަވާކަމަށް. މިފަދަ މުބާރާތްތައް އިތުރުވެގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ކުޅުންތެރިން ވަނީ ބުނެފަ. ވީމީޑިއާގެ ފަރާތުން ހުރިހާ އަންހެން ސްޓާފުންނަށް ބާއްވާ މުބާރާތެއް. ދެން ވަރަށް މަޖާ. ދެން އަދި އަހަރު މޮޅުވިޔޭ. ސްޓާފުންގެ މޯޓިވޭޓް ވެސް އަންނަ ކަމެއް މީ. ދެން ވަރަށް އަނެއް އެކުވެރިކަން ބަދަހިވޭ. ދެން ވަރަށް ރަނގަޅު ކަމެއް ހުރިހާ ސްޓާފުން އެއްތަނަކަށް ޖަމާވެ، ބޭނުންވަނީ މިއަންނަ އަހަރު ވެސް މިއަށްވުރެ މާ ފޯރިގަދަކޮށް، މާ ކުލަގަދަކޮށް، ގިނަ ސްޓާފުންތަކެއް ބައިވެރިވެގެން މި މުބާރާތް ކުރިއަށް ގެންދެވޭނެ ގޮތް. ކުޅެމުންދާ މުބާރާތަކީ ވަރަށް ފޯރިގަދަ މުބާރާތެއް. ދެން މި އެންމެ ވަރުގަދަ ޓީމަކީ ޝަހާ މި ޓީމް ދޯ؟ އެންމެ ހިތްވަރު ވެސް ކުރަނީ ދޯ ރިފްޝާން؟ ހުރިހާ ޓީމެއް ޖެހިލުންވާ ޓީމަކީ މި ޓީމް. މެޗް ކުޅެލީމަ މިއެނގުނީ މި އަނެއް މުބާރާތަކީ ހަމަ ވަރަށް ވަރުގަދަ މުބާރާތެއްކަން. ދެން ހަމަ ވަރަށް އަނެއް މޮޅުވާން ބޭނުންވެއްޖެ ވަރަށް ހިތްވަރު ކުރަންޖެހޭ މުބާރާތެއްކަން އެނގި މިދިޔަ. ދެން ހަމަ ކޮންމެ ކުއްޖަކުވެސް ވަރަށް ވަރުބަލިވެފަ މިރޭ. މި މުބާރާތަކީ މި ވީމީޑިއާގެ އަންހެން މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ބޭއްވޭ މިފަދަ ތިންވަނަ މުބާރާތް. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް މި މުވައްޒަފުންގެ މެދުގަ އެ އުފާވެރިކަމުގެ އިހުސާސް ހުރިކަން އެބަ ފާހަގަވެގެންދޭ. ދެން މިފަދަ މުބާރާތްތައް ޚާއްޞަކޮށް މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ވީމީޑިއާގެ ތެރޭގަ ބޭއްވޭ ކަމީ އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފަލާއެކު މުވައްޒަފުންގެ ފަރާތުން ފާހަގަކުރާ ކަމެއް. މުބާރާތް ހިންގުމުގަ އިސްދައުރެއް އަދާކުރި އަބްދުﷲ ރަޝީދު އަބޯ ބުނީ، މުބާރާތުގެ މަޤްޞަދު ވަރަށް ރަނގަޅަށް ހާސިލުވި ކަމަށާ، މުވައްޒަފުންގެ ފަރާތުން އެކުވެރިކަމާ އެއްބާރުލުން އަދި އުފާވެރިކަން ފެނިގެން ދިޔަ ކަމަށް. މެނޭޖްމަންޓުން މިފަދަ ކަންކަމަށް ދެމުންދާ އެއްބާރުލުމަށް ޝުކުރު އަދާކުރަމުން އަބޯ ބުނީ، ކުރިއަށް އޮތް ތާގަވެސް މިފަދަ މުބާރާތްތައް ވަރަށް ފުރިހަމަޔަށް ކުރިއަށްދާނެ ކަމަށް. މި ވީމީޑިއާގެ 3 އޮން 3 ވުމަންސްގެ ތިންވަނަ މުބާރާތް. މި މުބާރާތަކީ ވަރަށް، ވަރަށް ފޯރިގަދަކޮށް މި މުބާރާތް ނިމިގެން މިދިޔައީ. ދެން އެނެއްހެން ބުނަންޏާ ހަމަ އޯވަރޯލްކޮށް ހަމަ މީގެ ބޭނުމަކީ ހުރިހާ ސްޓާފުން ތެރޭ އެކުވެރިކަން ބަދަހިކޮށް އާލާކުރުން. އެކަންތައް ވަރަށް ފުރިހަމަ މިހާރު ކުރެވިއްޖެ ދެން. މުބާރާތް ކުރިއަށް ދިޔައިރު ވީޓީވީގެ އިސްވެރިން ވަނީ މެޗުތައް ބެލުމުގެ އިތުރުން ޓީމްތަކަށް ހިތްވަރު ދީފަ. ރަނަރަޕް ޓީމަށް އިނާމު ދެއްވީ މެނޭޖިން އެޑިޓާ އާމިލާ އާދަމް. ޗެމްޕިއަން ޓީމަށް ތައްޓާ ފައިސާގެ އިނާމު ދެއްވީ ކޮމިއުނިކޭޝަން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓާ އަލީ ޞާލިޙު.